హలో గైస్, వెల్కమ్ టు వైపీఆర్ వెహికల్స్ యూట్యూబ్ ఛానల్. ఈరోజు మన ఛానల్కి ఒక సెకండ్ హ్యాండ్ ట్రాక్టర్ వచ్చేసి సేల్కి వచ్చింది. ఇది కండిషన్ వచ్చేసి చాలా బాగుందని ఓనర్ చెప్తున్నాడు. ఇది వచ్చేసి హెచ్ఏ 380 బండి. దీని మోడల్ వచ్చేసి 2018 అని ఓనర్ చెప్తున్నాడు. ఇంజన్ కండిషన్ చాలా బాగుంది. మీరు కూడా ఫొటోస్లో ట్రాక్టర్ కండిషన్ చూడవచ్చు. నాకైతే చాలా బాగా అనిపించింది. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి దీనికి 3,80,000 వచ్చేసి చెప్తున్నాడు. దీని లొకేషన్ వచ్చేసి గోపవరం, ఆంధ్రప్రదేశ్. ఎవరైనా చుట్టుపక్కల దగ్గర ఉన్నట్లయితే వెళ్ళి ఓనర్ని సంప్రదించండి. ప్రైస్ వచ్చేసి ఇంకా బార్గెనింగ్ కూడా ఉంది. ఓనర్ నెంబర్ వచ్చేసి వీడియో టైటిల్ డిస్క్రిప్షన్లో కూడా ఇస్తాను. కాల్ చేస్తే మీకు ఇంకా ప్రైస్ తగ్గే అవకాశం ఉంటుంది. మీరు ఒక మంచి మెకానిక్ని తీసుకొని ఓనర్ దగ్గరికి వెళ్ళండి. ఎందుకంటే ట్రాక్టర్ కొత్తది అయినప్పటికీ ఇంజన్ కండిషన్ బాగాలేకపోతే మీరు మళ్ళీ ఇబ్బంది పడతారు. కాబట్టి ఓనర్ని తీసుకెళ్ళి ట్రాక్టర్ కండిషన్ అంతా చూసి టెస్ట్ డ్రైవ్ చేసి మరీ తీసుకోండి. టైర్స్ కూడా ఓనర్ 75% పైన ఉన్నాయని చెప్తున్నాడు. కాబట్టి మీరు వెళ్ళి చూసి తీసుకుంటే మంచిదని నేను భావిస్తున్నాను. సో గైస్, ఈ వీడియో నచ్చినట్లయితే మీకు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి మన ఛానల్ని. ఇంకా మన ఛానల్లో చాలా ట్రాక్టర్ వీడియోస్, సెకండ్ హ్యాండ్ బైక్ వీడియోస్ మరియు సెకండ్ హ్యాండ్ కార్ మరియు ఆటో వీడియోలు కూడా చాలా వస్తాయి. ఓనర్స్ కూడా మన ఛానల్కి వీడియోస్ సెకండ్ హ్యాండ్ కార్ సెంటర్ ఉంటే పంపించవచ్చు. నా నెంబర్ వచ్చేసి నోట్ చేసుకోండి గైస్, 9014311730. ఈ నెంబర్కి వచ్చేసి మీరు వాట్సాప్ చేయండి ఏవైనా వెహికల్స్ ఉంటే. మీ వెహికల్స్ త్వరలోనే సేల్ అవుతాయి. సో గైస్,